ప్రధాని మంత్రి నరేంద్ర మోదీ తెలంగాణపై వివక్ష సరికాదని ఏబీపీ యాత్రికుల జ్యోతి మధుబాబు నడిగూడెం మండల కేంద్రంలో మోదీ దిష్టిబొమ్మను దానం చేశారు. ఈ సందర్భంగా ఎంపీపీ యాత్రికుల జ్యోతి మధుబాబు మాట్లాడుతూ ప్రధానమంత్రి నరేంద్ర మోదీ పార్లమెంట్లో తెలంగాణపై చేసిన అనుచిత వ్యాఖ్యలు సరికాదని అన్నారు. యావత్ తెలంగాణ ప్రజానీకానికి అవమానపరచడమే అని, మోడీ వ్యాఖ్యలు తీవ్ర అభ్యంతరమని, ఎంతో మంది ప్రాణత్యాగంతో తెలంగాణ రాష్ట్రం ఏర్పాటు అయ్యిందని, తెలంగాణ ఏర్పాటులో ముఖ్యమంత్రి కేసీఆర్ పాత్ర అద్వితీయమని అన్నారు. ఈ కార్యక్రమంలో జెడ్పీటీసీ బాణాల కవిత, నాగరాజు, మండల పార్టీ అధ్యక్షులు పల్ల నర్సిరెడ్డి తదితరులు పాల్గొన్నారు. Down! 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 Down!